ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్ అండ్ మీడియా ఫోటోస్, మీకు నచ్చిన ఫోటోస్ ఏవైనా ఫోటోస్. సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫోటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫోటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫోటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఎఫెక్ట్ పై చేస్తే సో ఇక్కడ 2 ఫోటోస్ మాత్రమే ఉంటాయి. ఈజీగా చేసుకోవచ్చు వీడియోని. సో సింపుల్‌గా ఉంటది. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్ ఫోటో పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటో ఉంటుంది లాస్ట్ ఇక్కడ. ఈ ఫోటోని కింద నుంచి కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ సెకండ్ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, ఇలా లాస్ట్ వరకు వన్ బై వన్ ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్ ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇలాగే వన్ బై వన్ చివరి వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్ లాస్ట్ వరకు ఫాలో అవ్వండి. చాలా ఎక్కువ ఫోటోస్ ఉంటాయి. సో వన్ బై వన్ చివరి వరకు యాడ్ చేసుకోండి. సో ఇది సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇలా కంటిన్యూగా యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా వన్ బై వన్ చివరి వరకు యాడ్ చేసుకోండి. ఒక్కటే ఎఫెక్ట్‌తో వీడియో ఎక్సలెంట్ ఉంది. అందరికీ నచ్చుతుంది. సో ఖచ్చితంగా నచ్చుతుంది ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇలా నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి లాస్ట్ వరకు. సేమ్ ప్రాసెస్ ఉంటది. చాలా ఎక్కువ ఫోటోస్ ఉంటాయి. మొత్తానికి కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 28 సెకండ్, 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో గుర్తుపెట్టుకోండి, ఫస్ట్ ఫోటోకి ఒకటే ఎఫెక్ట్ ఉంటది. ఆ ఒక ఎఫెక్ట్ ఆ ఫోటోకి యాడ్ చేసి మళ్ళీ సెకండ్ ఎఫెక్ట్ మొత్తం ఫోటోస్‌కి వస్తది. సో కంటిన్యూగా లాస్ట్ వరకు ఫాలో అవ్వండి అదే ప్రాసెస్. సో ఇలా ఈజీగా చేసుకోవచ్చు. సో ఫ్రెండ్స్ వీడియో నచ్చింది కదా! నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.